녹음이 짙게 내려앉은 5월의 한낮, 취수산 깊은 골짜기에는 매미 소리조차 숨을 죽인 듯 고요함만이 가득했다. 마을에서 미색으로 이름난 달래는 혼례를 앞둔 답답한 마음을 달래려 홀로 산을 올랐다. 땀방울이 송골송골 맺힌 목덜미 위로 비치는 햇살은 따가웠고 인적 없는 계곡물 소리에 이끌린 그녀는 주위를 살피며 바위 그늘에 자리를 잡았다. 달래는 젖은 저고리를 고쳐 입으려 옷고름을 풀고는 가쁜 숨을 몰아쉬며 잠시 치맛자락을 걷어 올려 차가운 계곡물에 발을 담갔다. 그때였다. 우거진 숲풀 사이로 붉은 빛에 화사화스 한 마리가 건개처럼 튀어올라 그녀의 허벅지 안쪽 희고 연한 살결을 날카롭게 파고들었다. 아악! 짧은 비명과 함께 뱀을 쳐냈으나 이미 2개의 선명한 입자국에서는 검붉은 핏방울이 솟아나고 있었다. 독 기운은 삽시간에 전신으로 퍼져나갔다. 다리는 천근만근 무거워졌고 묘하게도 몸 안쪽에서부터 뜨거운 열기가 치밀어 오르며 의식이 몽롱해지기 시작했다. 달래는 흐트러진 옷매무새를 수습할 겨를도 없이 가쁜 숨을 내뱉으며 바위 위로 힘없이 쓰러졌다. 시야가 번지는 찰나 짙은 침향 냄새와 함께 서늘한 그림자가 그녀를 덮었다. 갓을 쓰고 푸른 도포를 휘날리며 나타난 한 사내가 쓰러진 달래의 곁으로 다가와 무릎을 굽혔다. 사내의 시선이 반쯤 드러난 달래의 하얀 속살과 붉게 부어오른 상처에 머물자 그의 굵은 목울대가 크게 일렁였다. 무례를 용서치 마시오. 지금 독을 갈무리하지 않으면 목숨이 경각에 달렸소. 나직하면서도 서늘한 목소리가 달래의 귓가를 울렸다. 사내는 망설임 없이 달래의 뜨거운 허벅지를 자신의 무릎 위로 끌어당겼다. 사내의 커다란 손이 살결에 닿자 달래는 움찔하며 신음을 내뱉었으나 이내 사내의 뜨거운 입술이 독이 서린 상처 위로 단단히 내려앉았다. 거칠게 독혈을 빨아내는 사내의 숨결과 살과 살이 맞닿는 생경한 감각이 달래의 흐릿한 정신 속으로 파고들기 시작했다. 어둠이 짙게 깔린 산막 안 창밖을 때리는 빗소리는 두 사람의 심장 소리를 집어삼킬 듯 격렬해졌다. 사내의 손길이 닿은 달래의 어깨 위로 서늘한 공기가 스쳤으나 이내 그녀의 몸을 덮은 것은 사내의 뜨거운 숨결이었다. 젖은 옷가지가 바닥으로 떨어지며 내는 둔탁한 소리가 고요한 방 안을 울렸다. 사내는 달래의 가녀린 몸을 제 넓은 가슴으로 가두듯 밀어붙였다. 달래는 생전 처음 느껴보는 사내의 단단한 근육과 거친 살결에 몸을 떨면서도 자신을 덮쳐오는 이 낯선 열기를 거부할 수 없었다. 오히려 독 기운이 남긴 몽롱함은 그녀의 이성을 마비시켰고 억눌려 있던 본능을 깨워 사내의 목을 필사적으로 감싸 쥐게 했다. 부끄러워 마시오. 이 밤이 지나면 모두 꿈결 같을 것이니. 사내의 낮은 목소리가 달래의 귓가를 집어삼켰고 그의 입술은 이제 상처 부위가 아닌 그녀의 가파른 빗장뼈와 부르르 떨리는 입술 위로 옮겨갔다. 거칠게 파고드는 사내의 혀는 달콤하면서도 치명적이었다. 달래는 신음 섞인 숨을 내뱉으며 사내의 도포 자락을 꽉 움켜쥐었다. 좁은 볏짚 위에서 두 사람의 그림자는 하나로 뒤엉켰다. 비에 젖은 머리카락이 서로의 살결에 엉겨붙고 맞닿은 피부 사이로 뜨거운 땀방울이 흘러내렸다.
산해에 거친 손길이 달래의 굴곡진 허리선을 타고 내려가자 그녀는 허리를 활처럼 휨과 동시에 산해의 어깨에 고개를 묻고 깊은 신음을 터뜨렸다. 그 소리는 빗소리에 섞여 산속 깊이 흩어졌다. 그것은 단순히 독을 씻어내기 위한 행위가 아니었다. 정혼이라는 굴레에 갇혀있던 여인과 신분을 숨긴 채 떠돌던 사내의 갈망이 부딪혀 타오르는 불꽃이었다. 사내는 마치 내일이 없는 사람처럼 달래를 탐닉했고 달래 역시 이 금기된 탐닉 속에서 자신의 존재가 녹아내리는 듯한 쾌락에 몸을 맡겼다. 폭풍우가 산막을 뒤흔드는 내내 두 사람의 열기는 식을 줄 몰랐다. 달래는 자신의 몸 안 깊숙이 파고드는 사내의 기운을 느끼며 이것이 독 때문인지 아니면 이 사내 자체가 독인지 알 수 없다고 생각하며 아득한 의식 너머로 가라앉았다. 폭풍 같은 빗소리가 잦아들고 툇마루 사이로 새벽 안개를 머금은 푸른 햇살이 스며들었다. 달래가 무거운 눈꺼풀을 들어 올렸을 때 옆자리의 온기는 이미 식어 있었다. 어젯밤의 격정적인 흔적만이 흩어진 볏짚과 구겨진 치맛자락에 남았을 뿐 자신을 품었던 사내는 그림자조차 보이지 않았다. 달래는 허탈한 마음으로 몸을 일으키려다 머리맡에 놓인 물건을 발견하고 손을 멈췄다. 그것은 사내가 남기고 간 금박이 박힌 옷가락지와 종이 한 장이었다. 종이에는 정갈하면서도 힘있는 필체로 단 한 문장이 적혀 있었다. 해를 끼친 화사화셔는 잡았으니 이제 발목의 흉은 남지 않을 것이오. 마을로 돌아온 달래는 꿈을 꾼 듯 멍한 나날을 보냈다. 정혼자와의 혼례 날짜가 다가오던 어느 날 고을은 새 사또의 부임 소식으로 들썩였다. 아버지를 따라 인사를 나선 달래는 관아 마당에서 고개를 숙이고 있었으나 웅성거리는 소리 틈으로 들려오는 익숙한 목소리에 그만 심장이 멈추는 듯했다. 고개를 드시오. 이 고을의 백성들을 살피러 온 이 몸이 그리 무서운가? 달래가 조심스레 고개를 들었을 때 그곳에는 도포, 자락 대신 엄격한 관복을 차려입은 사내가 앉아 있었다. 바로 산막에서 자신을 구하고 탐했던 그 사내였다. 사내의 정체는 세도가들의 비리를 척결하기 위해 신분을 숨기고 암행하던 젊은 어사였으며 동시에 이 고을의 새 현감으로 부임한 인물이었다. 사내의 시선이 달래의 손가락에 끼워진 옷가락지에 머물자 그의 입가에 희미하고도 깊은 미소가 번졌다. 그는 주위 눈을 피해 달래만이 들을 수 있는 낮은 목소리로 덧붙였다. 산속의 독사보다 더 무서운 것이 사람의 정징이라더니 내 그 독에 중독되어 다시 찾아왔소. 달래의 얼굴이 순식간에 붉게 달아올랐다. 정혼자는 이미 사내의 은밀한 조사 끝에 집안의 비리가 드러나 파혼당한 뒤였다. 이제 두 사람 사이를 가로막는 것은 아무것도 없었다. 취수산에 붉은 뱀이 맺어준 기연 지혜는 그렇게 깊은 산속의 비밀스러운 밤을 지나 만인이 보는 앞에서 강당한 인연으로 거듭나며 마을에 오랜 전설로 남게 되었다. 부임 첫날의 소란이 잦아들고 관아 뒷마당의 깊은 정자에는 달빛만이 고요히 내려앉아 있었다. 현감으로 부임한 사내 진우는 관복을 벗어 던지고 가벼운 도포, 차림으로 달래를 은밀히 불러냈다. 어둠 속에서 나타난 달래를 본 진우의 눈빛은 산막에서의 그 밤처럼 다시금 뜨겁게 타올랐다. 그는
달래의 떨리는 손을 잡아 자신의 가슴팍에 가져다 대었다. 얇은 비단 옷감 너머로 사내의 단단한 심장 박동이 고스란히 전해졌다. 현감나리, 어찌 이러십니까? 남들이 보면 어쩌려고. 달래가 말끝을 흐리며 고개를 숙였지만 진우는 그녀의 턱을 살며시 들어 올려 젖은 눈망울을 정면으로 마주했다. 나리라 부르지 말라 하지 않았느냐. 그 밤 산막에서는 내 이름을 부르며 그리도 애달프게 매달리던 내가 아니더냐. 그의 노골적인 속삭임에 달래의 온몸은 다시금 불붙은 듯 달아올랐다. 진우는 거침없이 달래의 허리를 감싸 안아 제 몸 쪽으로 바짝 끌어당겼다. 달래의 풍만한 가슴이 사내의 가슴에 짓눌리듯 맞닿았고 사내의 손길은 이미 그녀의 부드러운 목덜미를 지나 저고리 깃 안쪽으로 파고들고 있었다. 그날의 독이 아직 내 몸에 남은 모양이다. 내 살결을 탐하지 않고서는 단 하루도 잠을 이룰 수가 없으니 이것을 어찌하면 좋겠느냐. 사내의 뜨거운 입술이 달래의 귓가를 집요하게 괴롭히며 내려갔다. 달래는 사내의 어깨를 밀어내려 했으나 이내 그의 강인한 힘에 굴복하며 오히려 그의 도포, 자락을 꽉 움켜쥐었다. 정자 기둥 뒤로 몸을 숨긴 두 사람의 그림자가 하나로 겹쳐졌고 달래의 입술 사이로 애처로운 신음이 새어나왔다. 아, 나리, 아니, 진우 오라버니. 그녀가 이름을 부르자 진우의 이성은 완전히 끊어졌다. 그는 달래를 번쩍 들어 올려 정자의 난간 곁에 앉혔다. 겹겹이 입은 치맛자락이 흐트러지며 그날 뱀에 물렸던 허벅지의 흉터가 달빛 아래 선명하게 드러났다. 진우는 그 흉터 위로 다시 한번 뜨거운 입술을 묻으며 이번에는 독이 아닌 그녀의 영혼까지 빨아들일 듯 탐닉하기 시작했다. 달빛 아래 흐드러진 꽃향기와 두 사람의 거친 숨소리가 뒤섞인 관아의 밤은 산막에서의 그 밤보다 더욱 깊고 진득하게 무르익어 갔다.